สวัสดีครับ ยามแลงๆ ครับ สวัสดีครับ ยามแลงครับผม ช่วงนี้ก็เย็นๆ ได้ประมาณ 80 เปอร์เซ็นต์นะครับ ตอนนี้ทีมงานเรากำลังติดตั้งระบบแสงสีเสียงครับ สวัสดีครับอาจารย์หนึ่ง ระบบแสงสีเสียงเชอรี่อินคอนเสิร์ต ออกงานไสน้ออาจารย์ครับ มื้อนี้ครับผม สวัสดีครับ อาจารย์จร ทอฝัน สวัสดีครับทุกท่านครับผม ครับผม บรรยากาศบนฟ้าครับ มื้อนี้ครับ สวัสดีครับอาจารย์แมน บินได้จักนาที บินได้ประมาณ 20 นาทีครับ ภาพที่เห็นนี่คือจากโดรนมาวิกแอร์ครับ เรามาดูทีมงานอาจารย์นุครับ สวัสดีครับ อาจารย์ชัดกีตาร์ คำทวี สวัสดีครับอาจารย์หนึ่ง ว่างๆ ครับ บ่มีงานสมบอาจารย์มื้อนี้ครับ นี่ครับ อาจารย์นุครับ เพิ่นติดระบบแสงสีเรียบร้อยแล้ว ยังก็ยังเบิ่งนี่ครับ นี่ครับ อาจารย์นุครับ เพิ่นกำลังโซเลกันเรื่องหยังบ่จักคือกันครับ โอ้ยครับเนาะ ทีมงานอาจารย์นุครับ นี่ครับ หน่วย 14 ครับ สวัสดีครับ วันชัย ทักทายครับผม วิชัยครับผม วิชาญครับ นี่ครับ ดูบรรยากาศบนฟ้ารอบๆ ยามแลงๆ ครับ สวัสดีครับ หัวหน้าตั้ม บ่มาบ่มื้อแลง นี่ครับ ดูภาพบรรยากาศนะครับ ตอนนี้ทีมงานกำลังติดตั้งกล้อง ติดตั้งเซตอัพระบบแสงสีเสียงครับ วันนี้จัดเต็มครับผม ใจพร้อมกายพร้อมเราทำได้ วัตวิวครับผม นี่ครับ เบิ่งบรรยากาศพี่น้องเลย เปิดป้ายครับวันนี้ครับ เปิดป้ายสมจิตบ่อทองครับ กดไลค์กดแชร์ครับ ดูครับ มื้อแลงสิบินโดรนถ่ายให้เบิ่ง สวัสดีครับ จตุพันธ์ ทักทายครับเฮีย จตุพลบ่ครับ อ่านภาษาอังกฤษบ่ค่อยคล่องปานใด นี่ครับ รำคาญก็บอกกันเด้อ สวัสดีครับผม ครับ มื้อแลงมาฟังระบบเสียงนะครับเด้อ อยู่บ้านไผ่ครับ บ้านไผ่ บ้านเกิ้งครับ บ้านเกิ้ง อำเภอบ้านไผ่ จังหวัดขอนแก่นครับ เดี๋ยวขออนุญาตถ่ายรูปจักบาทครับเนาะ นี่ถ่ายรูปขึ้นไปอีกหน่อยนึงครับ แล้วก็ถอยหลังอีกหน่อยนึงครับ เนี่ย จวด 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 พี่น้อง จวด ขึ้นมาจังซี่ ถ่ายรูปครับ มาบ มา มาเอาอีกมุมสาหนึ่งครับ ทักทายกันครับเด้อ ทักทายครับ กดไลค์กดแชร์ครับ เอามุมนี้อีกมุมหนึ่งครับ เอามุมนี้อีกมุมหนึ่ง สวัสดีครับ บ่าวเอิร์ธ บ่าวแอ็กครับผม รูปนี้อีกมุมหนึ่งครับผม เราพร้อมแล้วกับการแสดงด้านหน้าเวที แล้วก็จะเปิดเพลงฟังเพิ่นนะครับเด้อ สวัสดีครับ เอเอ ใจรัก นี่ครับ เดี๋ยวมาถ่ายมุม ภาพบรรยากาศครับ ทีมงานอาจารย์ข้างนอกก็มาได้บ่นี่ เอฟซีจากข้างนอกก็มาครับ มาเบิ่งครับ ดูรอบๆ ครับ ทักทายกันไปเรื่อยๆ ครับ บ่มีไผทักทายอยู่ กดไลค์กดแชร์ด้วยนะครับ มื้อแลงเบิ่งภาพเฮ็ดดีครับ ภาพที่เห็นนี่ชัดเจนไหมครับ จากโดรนมาวิกแอร์ครับ สวัสดีครับชาลีนครับผม นี่เบิ่งรอบๆ ครับ เบิ่งรอบๆ จักบาทพี่น้องเอ๋ย สวัสดีครับอำ นี่ครับ เบื้องหลังเวทีครับ หลังเวที สวัสดีครับ ปัก จักรพันธ์ เรืองชัย เอฟซีอาจารย์ปัก สวัสดีครับ รำคาญก็จะบอกกันเด้อครับผม นี่ครับ ด้านหลังเวทีครับ บรรยากาศด้านหลังเวที นี่ครับ กำลังประกอบ สวัสดีครับตั้ม อาจารย์ อาร์เจ ซาวด์ เอเอ จรัก เอฟซีครับ เดี๋ยวเราจะถ่ายรูปตรงนี้ครับ มุมนี้สักหน่อย สวัสดีครับ อาจารย์ข้างนอก เราบ่อาบน้ำเราพ่อ อาจารย์ข้างนอกเพิ่นบ่อาบครับน้ำ เบิ่งมุมกล้องไปเรื่อยครับ นี่บรรยากาศล่ะ บรรยากาศ สวัสดีครับชาลีน สวยงามครับอาจารย์ ขอบคุณหลายๆ ครับ ดูภาพครับบรรยากาศตอนนี้ครับ เนี่ย สวยงามไหมครับ กดไลค์กดแชร์ด้วยนะครับ ดู คืนนี้เราจะไลฟ์สดภาพให้ดีให้ดูนะครับ ระบบสเตอริโอครับ ที่ดูในเฟซบุ๊ก ใส่หูฟังด้วยนะครับ ถ้าดูครับ ใส่หูฟังด้วยนะครับ วันนี้เราจะไลฟ์สดภาษาไทยครับ สวัสดีครับ ปฏิภาณครับ สวัสดีครับทุกคนทุกคนครับ อย่าลืมดูไลฟ์สดนะครับ วันนี้เจอกันครับ วันที่ 10 ครับผม วันที่ 10 บ้านคำนาแซงครับ เปิดป้ายวงบัวผันครับ เนี่ย ขอบรรยากาศรูปนี้สักบาทครับ กดแชร์เตอร์ต่อติดตายนะครับผม 37,500 ครับ มาวิกแอร์ ดูบรรยากาศไปเรื่อยๆ ครับ ทักทายกันนะครับเด้อ ช่วงนี้กำลังติดตั้งครับ ประกอบฉากครับพี่น้อง ภาพชัดเจนบ่ครับ นี่ครับ เบิ่งบรรยากาศ บรรยากาศ สวัสดีครับหัวหน้าเส อาจารย์เส น้องหน่าเนาะ เอาสูงอีกจักบาทแน่ เบิ่งบรรยากาศครับพี่น้อง บรรยากาศบนฟ้าของบ้านพักหมอลำสมจิตบ่อทองครับ รำคาญก็บอกกันเด้อ โอ้ย เสียงดีครับพี่น้องเอ้ย ขนาดที่ขี่มาก่อนเดียวนั่นนี่ สวัสดีครับอาจารย์สดน้ำชัย อิทธิวงศ์ วันที่ 10 เจอกันครับ ที่บ้านคำนาแซงครับ เปิดป้ายวงบัวผันทางโส สดนำชัย อิทธิวงศ์ครับผม สุดยอดลำซิ่ง แน่นอนครับ สวัสดีครับศักดิ์ชัย สวัสดีครับผม เบิ่งบรรยากาศไปเรื่อยครับ วันนี้เรามาเปิดป้ายหมอลำหมู่ลำเรื่องต่อกลอนทำนองขอนแก่นครับ ศิลปินกุหลาบแดง อาจารย์สมจิตบ่อทองครับ นี่รถสายเศร้าจอดอยู่นี่ครับ นี่ทีมงานเฮา เอาหุ่มนี่จักบาทครับเนาะ กดปั๊บ นาน สวัสดีครับทุกท่านครับ กดไลค์กดแชร์ด้วยนะครับ มื้อแลงครับ ห้ามพลาดเด้อพี่น้องเด้อ ครับ มาเลยเบิ่งกันได้หลาย มาฟังเครื่องเสียงอาจารย์โน มันจะแสบดากบ่ มันจะแสบดากคือหน่วยเจ็ดอาจารย์ข้างนอกบ่ นี่ครับ วันนี้เราใจพร้อมกายพร้อม เราทำได้ครับ ไวตามิล สวัสดีครับอาจารย์ใหญ่ อาจารย์ใหญ่มื้อใดสิให้ไปรถแห่เนาะ นี่ครับบรรยากาศในงานของเราครับ งานเปิดวงสมจิตบ่อทองครับ นี่ภาพโดยรวมครับ บนฟ้านะครับ ภาพที่โดรนที่เห็นนี้ครับ จากโดรน DJI Mavic Air ครับผม สวยงามครับ ซื้อเลยครับ ใครมีตังค์ซื้อเลยครับ ถ้าไม่มีตังค์ก็ยืมผมแบบผมเนี่ย ผมยืมเข้ามา เบิ่งไปเรื่อยๆ พี่น้อง น่าน จวด พี่น้อง จวด บรรยากาศครับ แม่ค้าหลายขนาดเลยครับ อยากกินหยัง บืดแนวกินครับ งานมื้อนี้ครับ แต่ว่าเสียอย่างเดียวบ่มีเงินซื้อ ขาดไผมีเงินก็มาซื้อกินได้เลยครับเด้อ อยากกินน้ำอยู่ สวัสดีครับเจ้าตัวว่า สุดยอดปานกลางครับ โอ้ย สุดยอดหลายดอกครับเนาะพี่น้องเอ้ย สวัสดีครับลำคาญ ห้วยปรับปรุงเวทีครับผม โอ้ย สุดยอดครับ นี่เบิ่งฉากกำลังติดตั้งครับตอนนี้ อาจารย์นุกำลังนั่งขี้เขียวยังบ่จักคือกัน เดี๋ยวสิพาไปเบิ่งอาจารย์นุครับ สวัสดีครับอาจารย์อินดี้สเตชัน สวัสดีครับผม สวัสดีครับ เสียงหัวเราะม่วนแท้ครับ โอ้ย ขอบคุณหลายๆ ครับพี่น้อง สวัสดีครับ นี่ครับ เบิ่งอาจารย์นุ เพิ่นกำลังโซเลยังบ่กับอาจารย์แบงค์ นี่ครับ เบิ่งอาจารย์นุครับ เราจะบินได้เข้าไปในเวทีครับ หาอาจารย์นุ โคยเสียก นี่ครับ อาจารย์นุ อาจารย์นุ ทักทายหน่อย อาจารย์นุ อันนั้นอาจารย์นุ อาจารย์แบงค์ครับ อาจารย์แบงค์ อาจารย์ขนอกำลังหนีครับ เดี๋ยวพาดูอาจารย์ขนอครับ นี่ อาจารย์ขนอกำลังไปดูตู้ลำโพง โดรนเราบินสมมุติไหมครับ ภาพสวยงามไหมครับ ถ้าจะเห็นนี่จากโดรนมาวิกแอร์ นี่ครับ อาจารย์ขนอมันกำลังโซเลยังบุดี ไปยืนขวางทางเขายังบุ อาจารย์ขนอ นี่ครับ ลูกสาวคุณแม่บัวผันครับ นี่ครับ นี่ครับ อาจารย์ขนอ เอฟซีอาจารย์ขนอ เนี่ย นี่ครับ จวดจ้าดฟาดบึ้มครับ โดรนเขานี่มาแบบความเร็วสูงกันเลยครับ มา นี่ครับ ตัวเขาน้อย ตัวเขาน้อยเองก็ยืนอยู่นี่ครับผม อันตัวเขาน้อยเองยืนอยู่หม่องนี้เด้อ นี่ครับ บรรยากาศดีครับ อย่าลืมนะครับ มื้อแลงครับ กดไลค์ กดแชร์ กดติดตามด้วยนะครับ อย่าลืมกดติดตามที่ช่อง YouTube สายัณห์ซาวด์แชนแนลนะครับ พิมพ์คำว่าสายัณห์ทองสวัสดิ์ก็ได้ครับ อยู่ในช่อง YouTube ครับผม ท่านแต่พ่อผมครับผม ตัวเป็นๆ ขอบคุณหลายครับ เดี๋ยวเจอกันคลิปใหม่ครับ โดรนจะหมดแบตแล้ว โอ้ย ยังเหลืออยู่ ต่อกันอีกครับท่าน นี่ครับ ตัวจริงเสียงจริงครับ เรามาดูครับ อาจารย์สมพรน้อยปรารถนา นี่ครับ อาจารย์สมพรหน่อยปรารถนาครับ นี่ครับ ผมสั่งสะโพกให้ครับ คุมทีมเลยครับ คุมทีมเลยครับ มาด ไงวะครับ ไงวะครับ ผมมาก่อกวนครับ ผมมาก่อกวนครับ คันก่อกวนคนมากหลายนี่มึงสิครับ โอ้โห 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 โอ้ย สุดยอดหลาย ทำไมนะเขาจะไม่ได้ โอ้ย บาดไหนบาดนั่นครับ พี่น้องไง เขาด่าบ่ครับ บาดไหนบาดนั่นครับ พี่น้อง เขาด่า มันไง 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 โดรนลำนี่บินละ 20 นาทีนะครับเด้อ คันไผบ่ฮู้จักครับผมเด้อ ครับ บินยามไหนถามยามนั้นครับ ราคาเท่าไหร่ครับ ราคา 37,500 ครับ ไผมีเงินก็ซื้อครับ บ่มีเงินก็ยืมผม ยืมเงินผม ยืมผมเด้อ ถ้าผมถือว่าดนตรี ผมสิยืม พี่น้อง ผ่อนได้บ่ครับ ผ่อนได้ครับผม นี่ผมเลยสิผ่อนลง นี่ผ่อน คันเร่งก็อีกแบบหนึ่ง อยากได้ยามบินยามใด มันมีจังซี่นี่ ต่อไปเลยครับ 20 นาทีครับ อย่าสอ จวด จวดพี่น้องจวด เอาสิบเดียวครับเนาะ จะค่อยว่ากันใหม่ สวัสดีครับ เจริญพร